마른 기침이라든가 오랫동안 기침을 해오던 것들이 감쪽같이 사라지는 그러한 묘한 민간요법이 되겠습니다. 네, 안녕하세요. 약초꾼 흑돼지 인사드립니다. 오늘은 제가 산으로 가서 인사드리는 것이 아니고요, 제 집에서 시청자 여러분에게 인사를 드립니다. 이제 가을철이 되고요, 날씨가 선선해지는 환절기가 됨에 따라서 또 기침이라든가 마른 기침으로 고생하시는 분들이 상당히 많이 계시더라고요. 저희 집에도 작년에 기침으로 인해 가지고 2달 동안 고생을 많이 한 사람이 있었습니다. 그러나 병원을 다니고 약을 사 먹고 해도 멈추질 않아서 이 방법으로 한번 해보니까 깔끔하게 기침이 없어졌습니다. 그러면 이 방법이 무엇이냐? 민간요법으로 인해서 무, 배, 생강, 콩나물, 갱엿, 또 여기에는 보온 밥통이 필요하겠습니다. 재료는 이렇게 가지면은 기침을 고생 안 하시고 물리칠 수 있는 그러한 방법을 제가 소개해 드리고자 합니다. 그럼 지금으로부터 자세하게 소개를 해 드리겠습니다. 이제 환절기가 다가옴에 따라서 기침을 많이 하신다든가 또한 마른 기침으로 인해 가지고 오랫동안 고생하시는 분들을 위해서 제가 오늘 몇 가지 재료를 가지고 기침을 싹 사라지게 하는 그러한 방법을 한번 제가 오늘 만들어 보려고 합니다. 전에도 저희 가족에 몇 개월 동안 기침으로 인해 가지고 고생을 많이 했던 적이 있습니다. 그런데 병원을 다녀도 안 되고 여러 가지 약을 먹어도 안 되는 그러한 여기가 있었기 때문에 제가 이 방법을 한번 써보았는데요, 기침이 감쪽같이 딱 사라지더라고요. 그래서 오늘은 제가 시청자 여러분에게 한번 좋은 정보를 한번 소개를 해볼까 합니다. 콩나물, 시장에 가시면은 콩나물 한 1,000원어치를 사시고요. 그 다음에 이제 배는 주먹만한 거 2개를 사시고요. 그 다음에 이제 생강은 이제 조금, 이제 그러니까 한 이제 3조각이나 4조각 정도 이렇게 사시고요. 무는 요즘에 큰 거 하나 사셔가지고 반 정도 잘라가지고 사용하시면 되고요. 또 중요한 것은 갱엿이라고 해서 이런 딱딱한 엿이 있습니다. 이건 갱엿이 필요하고요. 갱엿은 이제 보통 재래시장에 가면 갱엿을 볼 수가 있는데요, 그게 흔치는 않더라고요. 그리고 갱엿이 없을 때에는 적색 물엿, 그것도 조청으로 쓰시는 것이 오히려 더 좋습니다. 그리고 요 이제 재료를 다 구입하셔서요, 그러면 콩나물, 무, 배, 생강, 갱엿, 좀 5가지가 되겠죠? 5가지를 전부 이제 구입을 하셔서 콩나물 요 머리 부분은 전부 떼야 됩니다. 머리 부분을 떼고 콩나물 요 몸체만 가지고 사용을 하시는 건데요, 이게 이제 순서가 있습니다. 어떻게 하느냐 하면, 머리 뗀 콩나물을 제일 먼저 바닥에다가 이제 이렇게 넣고, 콩나물이 제일 먼저 보온밥통 아래쪽에 들어가야 됩니다. 그 다음에 생강을, 제가 이제 생강을 시간 좀 절약하려고 전부 다가 이렇게 절편으로 잘라 놨습니다. 그 다음에 이제 생강을 2번째로 이렇게 이 콩나물 위에다가 얹어 주시고요. 그 다음은
무를 이렇게 이제 제가 잘라서 해놨는데, 그 다음에 이제 세 번째로 무를 이렇게 넣어주시고요. 양이 많은가? 그 다음에 배도 제가 잘라서 해 놓았습니다. 배를 이후에 이렇게 넣겠습니다. 이제 배까지 이렇게 넣습니다. 넣고 물은 넣어서는 안 됩니다. 물 넣지 마시고요. 그냥 요대로 요 상태에서 요 이제 엿을 제일 위에다가 이렇게 이제 덮습니다. 물엿을 제가 요번에 구입을 했는데 요거 하나에 6,000원인가 하더라고요. 재래시장에서. 요거를 제가 하나 구입을 해가지고 왔어요. 이제 물엿을 백엿을 하나 샀는데 6,000원 정도 하더라고요. 6,000원 정도 하고, 무는 상당히 비싸더라고요. 5,000원 정도 하고요. 콩나물 1,000원, 무 반 정도니까 2,500원, 백엿 6,000원, 생강 1,000원, 배 1,500원. 이렇게 해가지고 돈 10,000원 조금 넘는 금액을 가지고 이렇게 이제 하신 다음에 보온 밥솥에다가 얘를 이제 밥통을 밥솥에다 이렇게 이제 밥솥에 넣고요. 얘를 이제 이렇게 닫은 다음에 원하시는 기능을 선택해 주세요. 보온으로 이렇게 24시간 동안 내비두면 됩니다. 그리고 24시간이 지난 후에 얘를 이제 걸러서 한번 제가 또 걸러 보도록 하겠습니다. 자, 이제 24시간이 보온으로 놨던 상태에서 24시간이 다 된 것 같습니다. 이제 마른 기침 같은데 고생하시는 분들을 위해서 이렇게 이제 콩나물과 무, 생강, 배, 갱엿 이것을 가지고 이제 24시간 동안 보온해서 이렇게 이제 숙성을 시켰습니다. 그러면 열어서 이제 어떻게 되어 있는가 확인을 한번 해보도록 하겠습니다. 자, 이렇게 물이 많이 생겼죠? 그러면 이제 얘를 한번 이제 천에다 넣고 걸러 보도록 하겠습니다. 이제 24시간 동안 숙성된 이제 이 콩나물, 무, 이제 배 이렇게 한 것을 걸러 보도록 하는데요. 이런 이제 천을 이렇게 준비해서 이제 이런 데다 이렇게 넣고요. 자, 넣습니다. 이렇게 넣고 보온이 취소되었습니다. 이제 국자로다가 한번 콩나물이 그냥 수분이 다 빠졌대요. 자, 이제 한번 걸어 보겠습니다. 이걸 꺼내보고서 이렇게 꺼내서 놓고요.
뜨거우면 유리가 깨지겠지. 이렇게 넣고 물이 많이 생겼네요. 이렇게 해가지고 지금 걸르고 있습니다. 어제는 이제 물을 하나도 안 넣고요. 무, 배, 생강, 콩나물 이제 이런 것을 넣어가지고 이렇게 이제 보온으로 해서 24시간 동안 이제 이렇게 해놨었는데 배라든가 이러한 아이들은 다 이제 가숙성이 돼서 빠졌습니다. 맛은 상당히 좋을 것 같은데요. 물엿이 들어있어 가지고 굉장히 좋을 것 같아요. 자, 이렇게 해가지고 컵에다 여기 한번 된 거를 한번 담아 볼게요. 유리컵에다가 한번 이렇게 천에다 담아가지고 색깔도 엄청 좋고요. 이렇게 해가지고 이제 만들어 보았습니다. 이거를 이제 이렇게 만들어서 이제 이대로 이제 식혀서 시원하게 냉장고에 이제 보관을 해가지고 이제 그 수시로 드시면은 이제 오랫동안 떨어지지 않던 기침, 마른 기침이 감쪽같이 딱 사라집니다. 이제 오늘 그래서 이제 콩나물 머리를 떼고 이제 콩나물과 무, 배, 생강, 이제 갱년 이렇게 하여 이제 그 기침 이제 완전히 해결하는 방법을 민간요법으로 오늘 여러분에게 이렇게 마무리를 할까 합니다. 그동안 시청해 주시고 이렇게 함께 해주신 모든 시청자 여러분에게 진심으로 감사의 말씀을 드리면서 다음에 또 좋은 영상을 가지고 여러분 찾아뵙겠습니다. 고맙습니다.